าก็เคยเห็นคนตายหลายแล้วล่ะเนาะ พวกผู้เฒ่าผู้แก่หรือว่าผู้หนุ่มก็ซ่าง หรือเด็กน้อยก็ตาม หาอยู่หากินไป แต่ละคน เฮ็ดไปนำไฮ่นำนา หากินตึกแหนำสระ หาสระปลา หาอิหยังอยู่หากินไป แล้วก็ป่วยเป็นนั่นเป็นนี่ก็คุยกันไป โอ้ย เป็นโรคนั่น โอ้ย เป็นโรคนี่ บางคนก็ โอ้ย ผีเฮ็ด ผีเฮ็ดอยู่หั่น ผีป่าอยู่นี่ ผีนาอยู่นี่เฮ็ดเนาะ แล้วก็ตายไป นั่นแล้วเราไปเฮ็ดผิดผีอยู่หั่น เนี่ย ว่าหาอยู่หากินไปแค่ซ้ำตาย บางพวกก็ปลูกมัน ปลูกอ้อย ปลูกยาง บางคนก็ถูกฟ้าผ่าตาย ตกต้นไม้ตาย ตกน้ำตาย เนี่ย มันหากินซ้ำตายคักเด้ คนก็เลยเนาะ แต่ว่าพวกที่ตายในลักษณะนั้น ตายที่บ่มีกุศลจิต ตายที่บ่มีจิตที่เป็นกุศลนั่นน่ะ มันไปทางอบายเด้ นั่นแหละ จั่งว่าพวกเฮาอย่าประมาทในการทำความดี ตอนเฮามีชีวิตอยู่นี่ เฮามีสิทธิ์ที่สิทำกรรม แต่เลือกทำกรรมดี จากวันนี้ หลังจากตายไปแล้ว กรรมมันสิกำหนดเฮาเองเด้บัดนี้ ก็คือสิ่งที่เฮาทำไว้นั่นเด้ เป็นตัวกำหนดเอง นั่นแหละ นึกตึกตองตามความเป็นจริงเบิ่งเด้อ มันแม่นหรือบ่แม่น เดี๋ยวพ่อใหญ่นั่นก็ตาย แม่ใหญ่นี่ก็ตาย ลุงป้าอาอาว พ่อใหญ่ของหมู่ตาย แม่ใหญ่หมู่ตาย จั่งซี้นะ หมู่พวกตาย ตกน้ำตาย จั่งซี้ นั่นแหละ แต่ว่ามันเกิดมานี่ ทุกคนด้วยความบ่รู้ก็แม่น แล้วก็ทุกคนตายด้วยความเห็นแก่ตัว บ่ได้ตายด้วยการเสียสละตัวเองเพื่อส่วนรวมเด้ ก็คือหาอยู่หากินแต่เฮือนเจ้าของเอง แต่บ้านเจ้าของเอง ลำพังเจ้าของเอง แล้วก็ตายไป เคยคิดอยู่บ่ว่า เฮาสิใช้คืนธรรมชาติที่เฮานำมาใช้ได้แบบใด พวกหากบหาเขียดหาปูหาปลาหาหอยหาฮวก จั่งซี้ เอาชีวิตเขามาเป็นเนื้อเป็นหนังของเจ้าของเอง ด้วยความสนุกสนานเมามัน เค็มโพด จางโพด โอ๊ย บ่แซ่บ กบกะเฒ่าโพด ดูกแข็ง หนูกะเฒ่าโพด ถ้าได้ส่ำนี้พอดีแซ่บ ย่ำดูกได้ จั่งซี้แหม หากินกันไป พวกไปหาเขียดอีแอะ เขียดจะนา เขียดอีโม่ มาอ่อมใส่ผักใส่กินเนาะเฮา อ่อมใส่ผักขี้ส้มด่างขมไปเนาะเฮา ตำแจ่ว ตำนั่นตำนี่ใส่ กินกันไป เฮามาคิดเบิ่งคักๆ แล้วมันบ่ต่างจากมดดำมดแดงหรือปวกเด้เนาะ ปวกนี่ก็ขมุกขมุมงมเซากินไปนำดิน แล้วมันก็ตายไป คนก็คือกัน ขมุกขมุมหาอยู่หากินไปนำไฮ่นำนา บางพวกก็ไปหารับจ้างต่างบ้านต่างเมือง ป่วยตายก็มี รถชนตายก็มี ฆ่ากันตายก็มี สารพัด นี่ นั่นแหล้ว เคยมีอยู่บ่ จิตที่มันเป็นกุศล แม่นบ่ล่ะ แต่ละคน บัดนี้พวกนับถือผีจั่งซี้ก็ ถ้าสิเว้าเรื่องจั่งซั้นก็ไปทางอบาย เป็นเปรตมั่ง ตกนรกมั่ง นับถือผี ถือนาค ถือสารพัดที่บ่เป็นความจริง คือบ่เป็นธรรม บ่ถือสัจธรรม คือความจริง สัตว์โลกเป็นไปตามกรรม พวกที่ไปหาถือว่ามีผู้ใดผู้หนึ่งดลบันดาลให้จั่งซี้ หุย กว่าสิขึ้นสวรรค์ได้มันยากพุ้นเด้ บ่แม่นว่าขึ้นบ่ได้ดอก มันเหลือที่จิตสุดท้าย กระทำสิ่งใดเอาไว้ ชินกับสิ่งใดเอาไว้ หรือนึกตึกตอง หวงไฮ่หวงนาบ่ หวงกอไผ่บ่ หวงหน่อไม้บ่ หวงป่าเห็ดบ่ หมู่นี้แหม ถ้าไปคิดถึงบางหั้น บาดสิตายเพิ่นก็ไปแล้วพุ้น เปรตบ้าง เดรัจฉานบ้าง โมโหคนนั้นโมโหคนนี้ ลงนรกแล้ว นี่ ไปจั่งซี้เด้ ว่า คิดเบิ่งดีๆ เด้อ พวกเฮาคนบ้านนอกบ้านนา คือพวกเฮาหาอยู่หากินตามสภาพภาคนะ เวลาไปดำไฮ่ดำนาจั่งซี้ ฝนตกมามันแฮงหลาย อยู่บ่ได้ก็แล่นขึ้นมาใต้เถียงนา ใต้ล่างเถียง จั่งซี้ก็ดังไฟขึ้น บางคนก็ได้หอยจี่ลงไป บางคนก็ได้ปูจี่ถิ่มอีปูลงไป มันเต้น มันไต่ออกจากไฟ จากมันฮ้อนเนาะ ดันมันเข้าไปอีก มันหนีบมือ ซิดบักแฮง สูนใส่มัน มึงเก่งส่ำใดแทง สูนใส่มัน ถิ่มลงไปในถ่านนั่นแหละครับ เอาไม้เหน็กมันไว้ แล้วก็ไหม้เป็นฟดออกมาเด้เนาะ เห็นว่าตาจุ้ยเคยกินอยู่ว่าเจ้า เคยอยู่ครับ เป็นฟด ฟด ฟด ฟดออกมา ผู้ขี้หอยก็ฟดน้ำออกมาเด้เนาะ จั่งซั่นแหละ หาอยู่หากินไป บัดนี้ก็เจ็บไข้ได้ป่วยกัน บางคนก็บ่มีเงินรักษาเจ้าของเองในครอบในครัวก็อดเอา เจ็บท้อง บ่มีเงินไปหาหมอ บ่มีนั่น ทั้งสมัยตะกี้รถเรือก็หายากเนาะ ปล่อยเจ้าของกินไป ตายไป หากินไป บางพวกก็ใช้ยาฮากไม้ฝนไป ยาเย็น พวกผู้เฒ่าผู้แก่ก็เอาห่อยาขาวๆ นั่นออกมา แกะออกมาจักว่ามีหอยหยังแน่ล่ะ เป็นเปลือกหอย หอยทะเลล่ะ ส่วนมากแล้วก็เขากวาง แข้วช้างเด้ ฝนรักษากันไป ตายไป โอ้ย เนี่ยจั่งว่า เคยคิดว่าสิทำประโยชน์หยังเพื่อผู้อื่นบ่บุ ส่วนมากมันบ่ทำดอกเนาะ แต่ไปจั่งซั่นแล้วนั่นน่ะ คิดบ่พ้อเด้ ไปหาไม้นำป่านำดงมาเฮ็ดเฮือนเฮ็ดซาน ไป อยากได้ต้นใดเอา สมัยตะกี้มันหาง่ายอยู่ ที่มันเป็นป่าบ่ทันมีเจ้าของ มันก็เอา เลือกเอา เอาไม้จิก เอาไม้ดู่มาเฮ็ดวงกบ เอาไม้จิกมาเฮ็ดแป้น มาเฮ็ดเสา เอาไม้กุง เอาไม้สาด มาเฮ็ดแป้นแอ้ม แป้นปู ก็ว่าไป เฮ็ดขาง เฮ็ดคือ เฮ็ดสะยัว เฮ็ดข้าว เฮ็ดไป มุงไป บางพวกบ่มีเงินก็เกี่ยวหญ้ามาสางหญ้า ตากสาง ฝอยๆ มันออกดี ตี แล้วก็ไถหญ้า มุงเถียงนาเนาะ บางพวกก็เอาเฟืองนั่นแหละ ที่เก็บไว้ในลอมเฟือง ตะกี้มันมีลอมเฟือง มีห่านเฟืองเด้ เก็บไว้ ลูดขึ้นไป เฮ็ดจอมขึ้นไป ไว้งัวควาย นั่นแหล้ว แล้วก็เดี๋ยวก็พวกนั้นก็ตายไป พ่อใหญ่นั่นตาย อ้าว หยุดไปซอยกัน บ่มีหยัง คิดอยู่บ่ว่าสิไปสวรรค์ คิดอยู่บ่ว่าสิพรหมโลก คิดอยู่บ่ว่าสินิพพาน บ่คิดพ้อเด้ นั่นแหละ แต่ว่า